ఈరోజు సాయంత్రం చల్లని సమయంలో మరి బాపులు అలాగే స్వరూప్ వాళ్ళ తల్లిదండ్రులు కూడా పుట్టినరోజు సందర్భంగా భోజనాలు ఏర్పాటు చేయడం మంచి ఆలోచన. యువతకు ఎప్పుడైతే ఇలాంటి సేవా దృక్పథం ఉంటుందో ఆ వ్యవస్థ కానీ వాళ్ళు ఉన్నటువంటి యువత కూడా బాగుంటారనేది దేవుడు సెలవిస్తున్నాడు. కాబట్టి ఇలాంటి సేవా కార్యక్రమాలు ముందు ఇంకా అభివృద్ధి చేయాలి. అలాగే తల్లిదండ్రులు కావాలంటే ఇలాంటి పుట్టినరోజులు మరింత భవిష్యత్తులో జరుపుకొని వాళ్ళ పిల్లలకి మంచి ఆదరణగా ఉండాలని మనసారా కోరుకుంటూ వాళ్ళ చేతుల మీద భోజన కార్యక్రమాలు